ทุกคนมีทางออกไว้เบิดนั่นล่ะ พระพุทธเจ้าสอนไว้แล้ว บ่แม่นเฮาสอนเด้ พระพุทธเจ้าเพิ่นเด้ อยู่ในหลักแห่งสติปัฏฐานสี่ อานาปานสติ เมื่อจิตมีกำลังตั้งมั่นอยู่แล้ว ก็รู้อริยสัจ ทุกข์แบบนี้เนาะ ใคร่ครวญไปตั๊ว ใคร่ครวญใส่เจ้าของเด้ บ่แม่นไปใคร่ครวญใส่ผู้อื่นเด้อ บ่แม่น โอ้ย เขาคือทุกข์คักแท้ กูคือเหลือโตน บ่แม่นแบบนั้นเด้อ พี่ ตั้งแต่กูเกิดมานี่ หิว ร้อน หนาว เจ็บ ไข้ ได้ป่วย พลัดพรากจากสิ่งที่รักที่เคารพ หรือพลัดพรากจากคนที่เกลียดมั่ง คนที่รักมั่ง จากหมู จากหมา จากแมว สารพัด อยากว่าล่ะ ไล่เข้ามา ไล่เข้ามาเบิ่งร่างกายนี่เป็นของเจ้าของบ่น้อนี่ ถ้าว่ามันเป็นของเจ้าของ มันต้องบังคับได้แหม มึงอย่าร้อน มึงอย่าหิว มึงอย่าหนาว มันก็ร้อนก็หิวก็หนาวคือเก่าตั๊ว โอ้ มันบ่เป็นก็ยอมรับมันนั่นตั๊วเนาะ แต่ต้องมีความตั้งมั่นแน่ในขั้นต้นๆ อย่างเพียงแค่ปฐมฌานก็ได้ ทุติยฌาน ตติยฌาน จตุตถฌานได้เบิด แต่ว่าเวลาเขาเจ้าพิจารณาจริง เขาเจ้าถอยลงมาเพียงแค่ปฐมฌานหนึ่งนะ จั่งซั้นแหละ เขาเจ้าถอยมาแค่นี้ก็พอแล้วนะ นั่นแหละ เฮ็ดไปเรื่อยๆ ท่านทุกองค์บรรลุได้เบิดนั่นแหละ คำว่าบรรลุแปลว่ารู้แจ้งเห็นจริงตามความเป็นจริง และยอมรับความจริง ความจริงคือประสบการณ์จริง ชีวิตจริงเจ้าของเอง นี่ ร่างกายนี่บ่เป็นของเฮา บังคับบ่ได้ เข้าใจบ่ล่ะ หิว ร้อน หนาว เจ็บไข้ได้ป่วย แล้วก็แก่ชราลงไป แข้วปวด หัวหงอกผมโลน เนี่ย มันก็ยอมรับนั่นตั๊ว สุดท้ายเฮาก็ต้องตายนี่หว่า เนี่ย เวลามันลงสู่ความตายมันเวอะเลยเด้ มันสบายๆ มันเป็น บ่มีความย้าน ความตื่นเด้ สบายๆ มีแต่ยามใดมันสิตายหนอนี่เด้ เนี่ย ต่างกันเด้ แล้วก็ต่อมาก็จั่งเบิ่งความคิดเจ้าของเอง มันก็หาเครื่องอยู่ให้ความคิด หาความอยู่ให้ตัวจิต หาเครื่องอยู่ เพิ่นเลยเอิ้นวิหารธรรมมั่ง ความเรือนแห่งใจมั่ง ก็ว่าไป หาเครื่องอยู่ของเฮาเอาไว้หน้าผาก ไว้หัวนี่นะ นุ่งนางนุ่งนางอยู่บนหัวนี่ นึบนาบน้ำนิ่มนวลอยู่นี่ นั่นแหละ เฮาก็หาเครื่องอยู่ จิตมันก็ตั้งมั่น มันชินกับการบ่ไปประสาทเรื่องนั้นเรื่องนี้ กับการเป็นคนบ่เรื่องมากเรื่องนั้นเรื่องนี้ เพราะว่าเฮาเห็นโทษ เห็นโทษของความอยากได้ดังใจ เห็นโทษของความยึดมั่นถือมั่นนั่นแหละ อยากได้ดังใจก็ดี เห็นโทษของการบังคับผู้อื่นจั่งให้เป็นจั่งซี้ สิไปบังคับผู้อื่นหยัง ตัวเองยังบ่อาจสามารถบังคับได้ แม้กายตัวเองแท้ๆ ยังบ่บังคับได้ ยังต้องเจ็บ ต้องปวด ต้องป่วย แล้วสุดท้ายกายตัวเองก็ต้องตาย สิไปบังคับใจผู้อื่น ซึ่งอยู่ในกายผู้อื่นเฮ็ดหยังให้มันเป็นแบบนี้ ก็เลยละในความเห็นต่างๆ ออก มันก็เลยเห็นความเป็นเช่นนั้น เขาก็เป็นของเขาจั่งซั้นเนาะ กูสิไปอิหยังกับเขาเนาะ ถ้าเป็นผู้อื่นก็ดี กายเฮาก็เหมือนกัน มันก็เป็นเช่นนั้น กายนี่ก็เกิดขึ้นมาแล้ว ก็อาศัยอาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย หาอยู่หากินไปเพียงแค่รอวันตาย หากินซ่ำตาย โอ้ มันก็แค่นี้เองเด้บัดนี้ บัดนี้ก็เขามาเห็นตัณหาของเจ้าของเอง กรรมคือการกระทำ การกระทำที่มีผลก็คือจิตเจตนา มันก็เลยต้องละเจตนาออก ละเจตนาในการอยากได้ อยากดี อยากมี อยากเป็น กับบุคคลสัตว์สิ่งของทั้งหลาย ก็เลยหาเครื่องอยู่ของจิต อยากว่าล่ะ เครื่องอยู่ของความคิด บ่ให้มันไปคิดถึงอื่น เพิ่นก็เลยให้หลักสูตรพวกเฮามาว่าสติปัฏฐานสี่ นึกถึงลมหายใจเข้าออก ลมหายใจนั่นแหละคือกายในกายอันหนึ่ง นี่ก็เป็นสติที่หนึ่ง นึกถึงกายแล้ว เมื่อมันอยู่กับกายคือลมหายใจดีแล้ว มันก็เป็นเวทนา ในเวทนาเข้าไปอีก มันก็เป็นอุเบกขา เป็นความรู้สึกที่อิ่ม เพราะว่าจิตมันได้พักผ่อน มันบ่ไปคิดถึงความนั่นความนี้ อยากได้นั่นได้นี่ มันไม่เร่าร้อน มันไม่กังวล นะ แม่นบ่ล่ะ กาย เวทนา จิต รู้แล้ว จิตแปลว่า จิตหยังก็คือรู้นั่นแหละ บัดนี้จิตในจิตก็ต้องรู้เท่าทันความคิด บ่ให้มันเป็นปรุงแต่งต่อไปอีก จักว่าล่ะ เอิ้นว่ากายเวทนาจิต เวทนากาย คำว่าธรรมทั้งหลายคือโลกธรรมนั่นแหละ การกระทบกระทั่งจากรูป จากรส จากกลิ่น กับเสียง การกระทบกระทั่งจากหลายๆ ด้านหลายๆ อย่าง คือธรรม ส่วนธรรมในธรรมก็คือเฮาพอใจหรือบ่พอใจ ในรูป ในรส ในกลิ่น ในเสียง ลาภยศสรรเสริญสุข นินทาหยังต่างๆ ก็แล้วแต่ มันสิน้อมรวมเข้ามารวมเข้ามา มันสิผละออก มันสิเอาออกของมันเองดอก ถ้าจิตมันมีกำลังกล้าพอแล้ว มันจั่งสิสละสลัดสัญญาดอก รู้จักว่า รู้จักว่าดับสัญญาหม่องใด จั่งซั้นแหละ อยู่ซื่อๆ นี่ก็ว่างไปเลยก็มีเด้ คิดหยังบ่ออกเด้ สิบอกให้ คือจั่งเฮาบ่ภาวนาอิหยัง บัดสิว่างไปเลยก็ว่างไปเลยเด้ คิดบ่ออก เขาเจ้าคุยกันอยู่เรื่องจิตสลัดสัญญา ก็ดับสัญญานั่นแหละ จักว่าล่ะ ดับสัญญานี่แปล บ่แม่นว่าบ่มีสติโดยธรรมเด้ แต่มันคิดบ่ออกซื่อๆ คนผู้นั้นซื่อว่าจั่งใดซื่อๆ นี่นะ มันก็ฮู้อยู่คนนั้น จักว่าล่ะ มันคิดบ่ออก หรือสิ่งที่เฮาจำได้อันใดอันหนึ่ง มันก็คิดบ่ออก มันจะออกแต่บ่ออก นั่นแหละ บัดนี้มันก็บ่ได้รำไรในการที่พยายามคิดให้ออกเด้ มันเฉยไปเลย มันก็รู้ว่าแบบนี้แบบนี้ไปเลยนะ มันเลยว่างไปเลย แต่ว่าว่างแบบรู้ โอ้ย ไปเว้าถึงเรื่องจั่งซี้เนาะ แต่ส่ำนี้ก็ยังได้สิเซาเทศน์อยู่ ห่ามึงนี่